Welcome to our BK vlog. আজকে আমরা এক হাপ্তা পরে শুটিংও আইছি। তো বর্তমানে শুটিং চলের, আর গরম মোটামুটি অত বারা গরম নায়, কিন্তু রইদ বেশি, অতার লাগি চউখে ধরে, চউখ মেলা যার না। আর শুটিং প্লেস বাক্কা দূরই এক জাগা, তো দেখরায়নি খালি দর্শক। দর্শক অকল, অডিয়েন্স অকল খালি আমরার শুটিং দেখাত আইছইন। আর হে ক্যামেরা লইয়া ব্যস্ত, খুব একটা ক্যামেরা পারে না, তে অত বারা খাস নায়, মোটামুটি করের আর এখন না পারতে। করি, আমি করি না, হেও করে। তো আর মুহিত ভাই তো আইজ ফিরাকি পাইলিছইন, বুঝছইন নি? মানে কইতাম ফাউরিলিছি, আগে কইলিয়ার। তাইন কিতা কিতি লাগাইয়া ফিরাকি কররা। আর রিয়াজও আছে, বেজান টেকা রুজি কররা মুহিত ভাইয়ে। মুহিত ভাইয়ে কও, কেমন ফিরাকি করিয়া কেমন কামাইলা? শুধু সম্মানিত ভিউয়ার্স, ব্যাপার অইলো গিয়া, টকাটকির এক লাইন বার করছি। ই লাইন থুড়া আমার জানা আছে আগর, আর নয়াভাবে আবিষ্কার করছি। সহকর্মী জাবির। ওই তো রে, সহকর্মী জাবির। আর কইও না। ও মিলিয়া অইবো কারবার, আর বাদ বাকি আপনারা দেখবায়। আর খুব কষ্ট করিয়ার আইজ বুধবার আইন রইদর অবস্থা একবারে বেহাল বানাইলিছে। আর একটু সাহায্য করবায় আমরারে, সাহায্য বলতে টেকা পয়সা দিয়া না, খালি আত দিয়া। Subscribe, like, comment, share. ঠিক আছে, ঠিক আছে। ইতা আর ভালা থাকো, সুস্থ থাকো, একে অন্যর প্রতি খেয়াল রাখিও। মোটামুটি শুটিং চলের, খুব ব্যস্ত, খুব গরম। কিতা কইতায়? ও মুহিত ভাইর মাত আবার মাতিয়ার। আমরার ওই একটা খালি কাম আপনারা করিয়া দিতায়। Like, comment, share. ওতা ছাড়া কিছু করার নাই তো। ওতাই আমরার ফায়দা করতো। আমরার কষ্ট ওতাই উসুল অইতো না কিতা? অয়। ওতাও বেশি বেশি করে হেল্প করবা আপনারা। আর আমরার মুরব্বি বেটায় কিচ্ছু কইবা। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স। আজকে আমরার শুটিং চলের আর এক জাগাত আর কইয়ার না, বুঝছইন নি? আর আজকে খুব ভালা একটা নাটক দেওয়া অইবো আগামী সপ্তাহ। খুব ভালা একটা শুটিং কর। আইজ শুটিং শুরু অইছে, আশা করা 2-3 দিনর ভিতরে শুটিং কমপ্লিট অইযিবো। আপনারা দেখবা, খুব ভালা পাইবা। আর আপনারা বুঝবাইতরা, আপনারা শেয়ার করবা, লাইক করবা, আর আমরার লাগি খুব কষ্ট করউক, আমরা কষ্ট করিয়ার। আর দোয়া করবা আমরার লাগি। খুব ভালা নাটক পাইবা আজকে। আর গত সপ্তাত আমরা কইছিলাম যে আমরা নয়া ক্যামেরা দি শুটিং করমু। তো আনফরচুনেটলি আমরার অফিসো কাজ চলের, কিছু লাইটিংর, ফলস সিলিংর, ওতা কিছু কাম চলের। ওতার লাগি আমরার ডেস্কটপ সেটিং করা যার না এখন। এরপরে তো অফিসো মনে হয় এসি উসি ফিটর বা নানান জিনিস ফিটর আর করা খাওয়ার কারণে অফিসো সব মনে করো, বওয়ার কোনো সিস্টেম না, বওয়ার কোনো সিস্টেম নাই। আমরা এবারও ছোট ক্যামেরা দিয়ে রেকর্ডিং করছি। আমরা আগামী সপ্তাহে বড় ক্যামেরা অইবো, 100% শিওর। মাইন্ড করবা না আপনারা। ওই দেখইন, অডিয়েন্স, ইতা খালি শুটিং দেখার। লক্ষ লক্ষ মানুষ। টেঙ্গার দাও আছে, ওই দেখো। আরো ফির সাব বওয়াত। সারা দেখাইস না। না, সব দেখানি নায়। আর এখন আমি আমরার টেঙ্গারদারে কইয়ার কিচ্ছু কও নাটকর ব্যাপারে। আইজ একটা সমস্যা অইছে, সমস্যা কিতা মানে আমরার কিছু অভিনেতা কেউ শিলচর, কেউ বদরপুর, কেউ করিমগঞ্জ, ওরকম মানে কিছু ছুটি গেছে না, দাদারে বিশেষ দরকারে গেছইন গিয়া। আমিও আমার মানে খুব বেশি কাজ আছিল, কাজ ফালাইয়া আইছি, কারণ শুক্রবার নাটকটা দিতেও লাগে, যার কারণে। আর আশা করি নাটকটা আপনাদের বেশি ভালা লাগবো। নাটকটা দেখার অনুরোধ রইল, নাটকটা দেখবা, শেয়ার করবা, আর সবসময় আমরার লগে থাকবা, সহযোগিতা করবা। ধন্যবাদ। ঠিক আছে। শুটিং আসলে আমরার আব্দুল কাদের বাড়ি। তে আব্দুল কাদের কিতা কিতি জুগাইছইন, কিতা ইতা? খিচুড়ি, আলু ভাজা, চামচ, কাঁচামরিচ, লেবু। আর মুহিত ভাই, ও মা, আমরা আবো ভিডিও পারছি না। বেটা অর্ধেক শেষ। অর্ধেক শেষ। ইতা কিতা লাগি কও চাইন? বাঁচাও। ব্যাপার অইলো গিয়া, পেটো খুব লাগছে, আর শুটিং করে সারাত থাকি কষ্ট আমি বেশ করছি। মাইর খাইছইন, মাইর খাইছইন। আচ্ছা, ইতা সারা কইন না, মানষে দেখিয়া বুঝবা। আমরারে চিনো তো ইয়া, ইয়া বেটা। ও। বেড়া হইছি বুঝইন দর্শক। আসসালামু আলাইকুম। আজকে মোটামুটি শুটিং আইজকুর লাগি আর শেষ। শুটিং আবো রইছে, আবো সামনর দিন করা লাগবো, করলে গিয়া শেষ অইবো, আবো শেষ অইছে না। আজকে কিছু আগুয়ান যাইয়ার গিয়া, কিতার লাগি কিছু সবর কাম। অভিনেতা অকলর কিছু কাম। গতিকে আমরা আজকে আগুয়ান যাইয়ার গিয়া। আমরা খাইলিছি, এখন আমরা খাইয়া যাইমু গিয়া। খাইয়া আবার মানে রওনা দিলাইছি আমরা। আব্দুল কাদের বাড়িত খিচুড়ি রান্ধিছিলা, বড় মজা অইছে খাইতে। আর আমরা মানুষ কম আছলাম, আমরা কম মাংস কিছু বেশ বেশ করি খাইলিছি। আর অইলো গিয়া গত নাটক আপনারার কমেন্টে বুঝা গেছে বউত ভালা লাগছে আপনাইনতর। আর নাটক তো দেখইন আপনারা, বউত মানষে দেখইন, কিন্তু অনেকে জিও জানাইন না, আপনার মতামত জানাইন না আপনাইনতর। গতিকে আপনারার গেছে রিকোয়েস্ট অইলো গিয়া আপনারা আপনারার মতামত জানাইবা, ভালা অয় ভালা কইবা, আমরার উৎসাহ বাড়িলো। যদি এখান ভুল অয় ভুল কইবা, আমরা গুছা করতাম না, আমরা ভুল ওখান ঠিক করার চেষ্টা করমু। গতিকে আপনারা কমেন্ট করার অনুরোধটা রইলো, আপনারা সবে যার যারই মতামত জানাইবা। আর নাটকো কয়টা সিন অইছে আর কি, তা বেতালা সিন ইগুইন্তর। আসিবা, খুব বেতালা আসিবা। আসতে আসতে মরবা, মরবা না খালি। মরলে বিপদি বন্ধু আমরা। না, বেতালা আসিবা কিন্তু ইগুইন্তর। সিন ইগুন কওয়া যার না, পরে এমনেউ দেখবা নাটকো। মুহিত ভাই, কিচ্ছু কও না। ডাল লাগাও। ব্যাপার অইলো, মানুষ মাত্র ভুল অয়। হ্যাঁ। আর ভুল মানষে করে, আবার মানষে ইটারে সংশোধন করে। কথাটা অইলো, নাটকর মধ্যে অনেক ভুল অইবো, কারণ আমি হয়তো জানি না, আমি ভুল করি আর করি। যে দেখের এ আমার ভুল ধরবো। আর আপনারা ভুল ধরবায়, ধরিয়া আমরারে ধরিয়া দিবায়। ইটা অইলো আয়না দেখানি মানষে কইন না নি। তো আমরা হয়তো দেখিয়ার না, আপনে ভিডিওর মধ্যে দেখরায়, দেখিয়া আপনে বুঝবারায় যে আমি ভুল করিয়ার। তো আপনারা ধরিয়া দিবায়, আমরা খারাপ একটুকু পাইতাম নায়। অথচ আমি সচেতন অইমু, আমি বুঝমু যে আমার ভুল অখান, আমি বুঝতাম পারলাম। এরলাগি আপনারার কাছে আমরার আবেদন অইলো ওটা যে আপনারা যুদি আমরার ভুল অয়, মাফ দিবা, যতটুক মাফ করার আছে মাফ দিবা, যেখান মাফ দিবা যেন কইয়া দিবা, আমরা ইরাইত করি দিবা, বুলে, "অউ কাম অখান ভুল করছো, অখান শুদ্ধ করার চেষ্টা করো।" অবশ্যই আমরা চেষ্টা করমু। আর অতটুক কইয়া আমার ইয়ে শেষ করলাম। অলিদে কিচ্ছু কইতা নি, কইলা। না। আর আপনারার মায়া আছে আমরার প্রতি, ইখান জানি। অলিদে কিচ্ছু মায়া থাকার কারণে অতখান আইছে, কারণ 0 থেকে যুদি 40-ও গেছি, তে 100 যাইতে খুব একটা সময় লাগতো নায়। আশা করি আপনারা যতটুকু করলে আর বেশি সময় লাগতো না। আশা করি সামনের 2022-র শেষও আমরা 100 যাইমু গিয়া। গতিকে সবে আপনারা যার যারই মতামত জানাইবা, শিওর কিন্তু জানাইবা, যেটাও হোক, বাদ লাগউক, বালা লাগউক, যেখান লাগউক, কমেন্টো জানাইবা আমরারে। আজকের নাটক কিন্তু বেতালা মজা অইছে। আমি অতদিন শুটিং করছি, মাঝখানো কয়দিন করছি না, এখন আবার ইয়া অ্যাড অইছি আর কি। তো আজকের নাটক আমার কাছে আর কি সব থাকি বেশি ভালা লাগছে। আজকে মানে বেতালা ফানি সিন অইছে, আপনারা দেখবা, দেখলে বুঝবা, ইনো কওয়া যার না আর কি। দেখবা কিন্তু, দেখলে না বুঝবা নাটক কিলা মজা অইছে। আর আমরারও ঘুরি ফিরি একউ মাত, আপনারা শেয়ার করি অইন্যরে দেখার সুযোগ করি দিবা, তাইলে আমরার ফায়দা ওটাউ। Share, comment, like, ওটাউ তো আমরার আমরা পিছে পড়ি গেছি, আমার খরুল ভাইর একটা ইমার্জেন্সি কারণে খরুল ভাই আগে গেছইন গিয়া, আর আমরা পিছে পড়ি গেছি এর লাগি, তাইন সামনে গেছইন। আজকুর লাগি অনো সমাপ্ত। আসসালামু আলাইকুম। আসসালামু আলাইকুম।